네, 여러분 안녕하세요. 테스터의 알파입니다. 네, 제가 이제 곧 생일이어서 베타한테 기카를 받아서 스타를 좀 질렀어요. 그래가지고 오늘 뽑기 하나 보여드리고, 그 다음에 게임을 한번 플레이 해보려고 합니다. 이게 거의 15,000원 긁었는데 스타가 되게 조그맣게 안 나오더라고요. 그래서 제가 이걸 뽑아야 될지 그냥 골드팩 하나 뽑아볼게요. 이게 확률이 되게 플래티넘 10% 일단 뽑아볼게요. 레어다. 레어래. 기아 타이거즈죠? 헥터. 네. 곤전은 못 뽑았네요. 네. 우정 포인트도 아까 한번 긁어가지고. 네, 일단 한번 해볼게요. 근데 제가 2020 시즌에 우승을 했어요. 그래가지고 21 시즌으로 넘어갔고, 네, 라인업은 이렇게 했습니다. 여기 베타는 그렇게 신경 안 쓰셔도 되고, 지금 플래티넘이 총 1장, 2장, 3장, 4장, 그 다음에 5장, 여기까지 7장. 플래티넘 그렇게 많은 편은 아닌 것 같아요. 잘하시는 분들은 진짜 많으니까. 그리고 여러분들, 저희 3번째 영상이 될 수도 있는데요. 저희가 영상을 프로가 아니기 때문에 소리가 잘 안 들리시거나 저희가 말을 이렇게 잘 못하거나 게임이 좀 그냥 초반만 맛만 보고 그냥 빠져가지고 이게 그렇게 잘하는 편은 아니에요. 이해해 주시고요. 저희가 구독자 3명이 됐어요. 하하. 이래서 제가 그런 거예요. 이래서. 정살. 저기 수호신이나 컨트롤 아티스트 이게 좀 되게 신기한 뭐라 해야 되지? 근데 기술이 뭔가 발달하긴 했어요. 뭔가 더 좋아졌어요. 카드가 강화 안 했거든요 거의. 근데 이 컨트롤 아티스트 고유 능력 병력권에서 얻고 나서는 제 개인적인 의견이지만 피칭이 좋아졌다고 봐도 되겠죠. 삼진. 솔직히 저희는 유튜브에 치시면 안 나와요. 근데 구독자가 3명밖에 없고. 그리고 제가 처음 영상에는 라인업을 읽어드렸었는데 첫 경기이므로 라인업은 정확하게 정해지지 않았으므로 이번 시간에는 소개드리진 않겠습니다. 하지만 만약에 원하시면 댓글로 달아주시면 저희가 라인업을 말씀드리도록 하겠고요. 보내
클럽 대전 시작했네요. 채팅을 확인을 하다가, 네. 네, 괜찮습니다. 뭐, 병설 하나 쳤다고 지진 않으니까요. 크다. 142m. 잠실 상단. 헉, 14대0. 우리가 이긴 건지 진 건지. 볼이었는데. 또 클럽에서 켰네. 이거 안 타다. 짝짝. 가운데로 형성되는 거, 또 조금 높았잖아요. 수심의 목적은 결국 낮은 공인데, 밋밋하게 들어오는 공은 타자들이 놓칠 리가 없거든요. 네, 놓칠 리가 없죠. 타석의 6번 타자 김재호 선수입니다. 근데 제가 의외로 찾아보니까 투심을 구사할 수 있는 투수가 거의 없더라고요. 너무 좋았어요. 전 의외로 투심 던질 수 있는 투수가 이렇게 적은 줄 처음 알았어요. 파이카 선수죠. 세영실님이 잘하시네. 5대0으로 또 이기셨네. 솔직히 전 선영상 조회수 20회 넘은 게 너무 좋았어요. 그래도 봐주시는 분들이 계셨다는 사실에 너무 좋았고, 제가 채팅을 확인하는 게 답답하시더라도 봐주시기 바랍니다. 오늘이 클럽전 시작하는 날이라서 제가 확인을 할 수도 있어요. 아우. 근데 제가 이 말 하려고 했어요. 응원가가 제가 원래 144경기로 풀시즌으로 돌려서 선동열 선수 피칭 보여드리려고 했는데, 그게 가장 빨리 엔딩 보고 그걸 알려드리려면은 72경기가 가장 적절한 것 같아서 72경기로 진행을 했고요. 이 상태에서 리셋하지 않고 계속 보여드리도록 하겠습니다. 갑자기 또 말이 없어졌다. 어제 최주환 선수랑 팔카 선수랑 수도를 했었는데, 허경민 선수는 오늘 허경민 아니구나. 최주환 선수입니다. 죄송합니다, 여러분. 제가 너무 긴장해가지고 메모해 놓은 거를 허경민 선수라 이거. 네요. 최주환 선수고요. 최주환 선수는 오늘 정상적으로 경기에 나오셨고, 네, 괜찮다고 하십니다. 추돌하시고 담증세를 보이셨는데, 이제는 괜찮아서, 네, 3번 타자로 출전하셨습니다. 네, 오늘 26일이고요. 지금 키움이 3대0으로 두산한테 지고 있을 거예요. 오케이. 근데 이 솔직히 견제구 선수가 여기까지 나가 있어도 딱 견제구를 던져도 그 컴투스하고 2015까지는 견제로 잡는 게 너무 쉬웠어요.
아, 2013은 너무 어려워. 하드했고. 잘 던져주고 있습니다. 2루, 던지는 들어갑니다. 지금 이제 이번에 업데이트 됐죠? 네, 그래서 블로킹 기능도 생겼고요. 그리고 추석 이벤트 9월 30일부터 10월 4일까지 행사 되게 많아요. 이제 타순이 3바퀴 돌았고 타석의 1번 타자 박혜민 선수입니다. 3루쪽 파울. 멈춰. 맞았습니다. 이제 30구째 던지죠. 3구 구단입니다. 어? 중간 쪽입니다. 좌중간에 떨어지는 안타입니다. 원볼 원스트라이크에서 빠른 공이었는데 아, 여러분들 아니면은 아예 말을 안 하고 그냥 모든 사운드를 다 끄고 딱 플레이만 보여드리는 것도 좋을 것 같아요. 오늘 타석에서는 상당히 잘해주고 있습니다. 근데 그건 좀 재미가 없겠죠? 제가 막 말을 이상하게 하고 그래야지 더 재미가 있겠죠? 아! 아니, 영화야. 아, 이건 내 실수다, 내 실수다, 그래. 이건 내 실수야. 공을 발휘하면서 만든 안타거든요. 근데 이건 내 실수일 뿐이야. 한라이온즈가 동점을 만듭니다. 엄청난 1대1 동점. 자, 이제 역전 찬스의 삼성라이온즈입니다. 타석에 이대호 선수입니다. 1, 3년 됩니다. 깔끔하게 끝내고 있는데요. 헛스윙 타이밍 맞추지 못합니다. 스트라이크 3구 기다립니다. 느리게 3루 쪽으로 3루 3아웃이었습니다. 스코어는 1대1 박혜민 선수. 3회말 부산베어스의 공격입니다. 타순이 3바퀴 돌았습니다. 아, 그래서 이게 떴구나. 오늘 몰레시아가 박혜민 선수가 예지력이 있어가지고 뜨는구나. 왜 뜨나 했었네. 높았습니다. 투볼 원스트라이크입니다. 지금 공은 초심이었는데 전혀 제구가 되지 않았어요. 이거 편하네요. 역시 플랫폼 뽑은 그 있죠. 이러니까 보넷을 두 개나 고르죠. 너무 좋은데요? 또? 또? 아니지, 그치? 아니지, 그치? 그쵸, 사실 예지력 있으면 좋을 것 같긴 해요. 근데 모든 타자가 막 예지력 걸려있으면 사기겠어요. 박혜민 선수는 이제 레벨업 많이 해야겠어요. 너무 좋은 카드죠. 박혜민 선수가 정수빈 선수처럼 수비 굉장히 잘해요. 물론 전 두산 팬입니다. 맞았습니다. 풀카운트. 오늘 확실히 패스볼의 비율이 월등히 높습니다. 보내. 오늘 풀카운트 싸움을 잘했어요. 볼을 잘 봤다는 얘기인데요. 타석의 4번 타자 김재환 선수입니다. 박병호 선수가 주로 도사예요. 주로 도사인데, 1호수 주로 도사인데, 도루가 하나밖에 없어요. 7번 시도했는데. 넣습니다. 우익수 이 상황에서 이겨내네요. 4회 초 삼성라이온즈의 공격입니다. 삼성의 공격은 선타자 김건호, 이번 선수입니다. 첫 타석에서는 승리였습니다. 5번 타자 이원석 선수입니다. 첫 타석은 3루수 땅볼이었습니다. 이쪽은 헛스윙 수 맞겠습니다. 저는 마운드 각도는 이게 가장 좋은 것 같아요. 공이 박히는 게 딱 보여요. 이른쪽 파울 4구 맞겠습니다. 바깥쪽에 스윙 삼진 다시 탈출해서 많은 거 6번 타자 이동혁 선수 초타석은 이른쪽 땅볼이었습니다. 누구는 파울입니다. 142km의 패스볼로 끝까지 들어갔다. 송승환이 상당히 흥미로운 자신감이 있습니다.
스코어는 1대1 동점. 4회 말 부산 베어스의 공격입니다. 선두 타자는 6번 타자 김재호 선수입니다. 오늘 첫 타석에서는 뜬공으로 물러났습니다. 초구 파울. 몸쪽도 2루 잡았고요. 1루로 송구. 1루에서 아웃. 타구에 난 것을 봐서는 중전한타가 되지 않겠나 생각이 됐는데 참 빠른 처리가 이루어졌네요. 7번 타자 박대엽 선수입니다. 1대1로 연장 가면은 1루에서 영상 시간이 너무 길어지는. 타석의 8번 타자 허경민 선수입니다. 첫 타석에서는 삼진이었습니다. 오른쪽 떴습니다. 애매한 지점인데요. 말이 안 되지. 여기로 온 걸 때려가지고 안타를. 맞은 타구였는데 정말 오묘한 지점에 떨어졌습니다. 공은 좋았어요. 홈플레이도 대단히 됐었는데 결국 이게 높은 되다 보니까 이거 예리하게 잘 찌르네. 타자 이재혁 선수입니다. 첫 타석은 3루쪽 땅볼이었습니다. 오케이. 수 앞에 떨어진 2사 1삼루. 박혜민 선수예요. 올배압의 전환을 쏙 1번 타자 박혜민 선수입니다. 오늘 첫 번째, 두 번째 타석 모두 볼넷으로 준비했고요. 스트라이크 하나가 들어옵니다. 스트라이크 이거는 놓쳤어요. 오케이, 박혜민. 중요한 햄으로 자동 진행 돌릴게요. 영상이 너무 길어지면은 영상이 올라가는데 오래 걸릴 수 있기 때문에 스킵할 수 있는 부분은 최대한 스킵할게요. 너무 귀엽게 던지잖아. 이야! 박병수! 여기서? 빠지겠죠? 그렇죠. 오. 박병호 팬분들 죄송합니다. 아니 왜? 자, 여기서부터 한번 보여드릴게요. 어떻게 진행이 됐는지. 자, 홈런! 뭔가 내가 안 하니까 잘하는 것 같다. 또 홈런! 뭐야? 이 뭐야? 왜 내가 안 하니까 너 잘하냐? 이거 좀 모욕감 느끼는데. 이거 그냥 투수교체 해줄게요. 안 해줘도 될 거. 71개밖에 안 던졌습니다. 전 뭐 120개 던지게 한 적도 있어요. 체력이 70 몇인가 해서. 여기 렉 걸렸다 이거. 너무 뺐는데 이거? 좀 아래에 꽂는 게 좋겠죠? 포크볼로? 커브볼처럼 이렇게? 그쵸, 나오죠. 이건 안 나올 수밖에 없어요. 이거 나올 수밖에 없어요. 대타? 대타가 쓰네요. 치네? 자, 지금 대타 작전 성공입니다. 첫 타석에서 안타 때리고 나갑니다. 타석의 7번 타자 강민호 선수입니다. 오늘 2타수 2안타 기록하고 있습니다. 바깥쪽 공을 밀어냅니다. 2루 송구. 2루에서 아웃카 3아웃. 이거는 4대1. 부산이 앞서고 있습니다. 7만 부산 베어스의 공격입니다. 선두 타자는 3번 타자 박병호 선수입니다. 오늘 2타수 2안타입니다.
그쵸. 아. 그래서 김재환은 그냥 홈런 하나 치고 딱 5할 깔끔하게 돌아가면은 근데 여러분 제가 어쩔 수 없는 사정으로 두 개로 플레이를 하는데요. 그 제가 리그를 리셋할지도 몰라요. 그거는 좀 이해를 해주시고요. 뭐야 알파 이놈 리셋 안 시키기로 했는데 리셋 시켰네? 해도 이렇게만 생각을 해주세요. 이건 세이브! 이거 서원창이었으면 세이브일 텐데. 내가 이걸 왜 쳤지? 여기서 이제 저한테 방법이 있습니다. 와! 왜 이래? 아웃! VAR. 베타 이거 편집할 때 슬로우 한 번만 돌려봐. 베타야. 이거 시점하겠다. 아, 2대4 에반데. 아니, 2점 충분히 2이닝 안에 낼 수 있는 점수란 말이에요. 여기서도 안타 맞으면 간판 시킬게요. 간판 시켰네. 내릴게요. 이러면 안 되는데. 김선규 선수 일단 추격시킬게요. 큰일 났다. 괜찮습니다. 아직 투수가 많아요. 삼성은 좀 낭비를 했지만 저희는 아직 투수 자원이 많습니다. 번트 자세. 이걸 어떻게 되지? 목적으로 나왔는데. 김성욱 선수다. 중심 타선이라는 것은 클러치 상황에서 찬스가 올 확률이 높잖아요. 그렇죠. 그때 자신의 본 모습이 그래서 나오는 거거든요. 안 돼! 이제 한 점 차다. 이거는 김선규 선수 자책점으로 들어갔는데 우리 치국이 자책점으로 들어가는 건데 이거 테이크업하겠다. 안 돼! 이거 실화냐? 30점 했어? 이 영화 승리 날라갔네? 후회해? 또? 야, 심했다. 역시 어렵다. 이제 아무도 못 칩니다. 왠지 아세요? 최동원이거든요. 치면 핵. AI구나. AI는 존재 자체가 핵. 다시 바보 AI로 돌아오자. 그렇지. 나야 본데 우승마가 안 나와요. 안타 개수 똑같고 보넷 개수는 우리가 하나 더 많고. 오케이. 자, 대타 쓸게요. 허경민 선수 타석에서. 8번 타자 허경민 선수입니다. 와, 이러나. 유희혁 선수를 일단 믿고 해볼게요. 경기 계속됩니다. 후보 보겠습니다.
세이브. 이제 병살 위험은 사라졌죠. 좀 뺏었네요. 오른쪽 서준재. 이건 퇴근 못하겠지? 한다. 쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈. 세이브. 9번 타자 이재욱 선수입니다. 타이밍 좋겠어요. 타석에는 베타 정수빈 선수입니다. 지금 상황이 그냥 상황 생각이 아닌가 생각합니다. 오케이. 박혜민이 대타의 효과가 있었습니다. 1점 냈어요. 박혜민 유선 할 수 있습니다. 점수는 아니 뭐야? 뭐 어차피 스트였으니까. 오늘 2타수 1안타 기록하고 있습니다. 갔다. 나 이제 이리로 다 거포들이에요. 3, 4, 5번 타자가 다 거포들이에요 이제. 여기서 도로 미리 해놓고. 김재환 신분 세탁합시다. 이제 웬만해서는 30점 안 할 거예요. 최동원 선수니까. 신분 세탁하려고 했는데 안 되겠다. 네, 여러분 다음 영상에는 시즌 리셋되어 있을 겁니다. 왜냐고요? 좀 김재환 선수가 못하는 시즌은 선호하지 않거든요. 아니 이건 뭔데? 아니 이건 뭔데 이거? 30점 하겠는데? 타자 주자 2루로 들어갑니다. 첫 타석에 2루타입니다. 타석에 8번 타자 김재현 선수입니다. 직전 타석에서 2루타가 있었습니다. 뭐해? 트롤. 그렇지. 편안. 타석에 9번 타자 김원곤 선수입니다. 오늘 3타수 1안타 기록하고 있습니다. 투구 보겠습니다. 라인 파울. 오케이. 뭐 끝나겠죠 뭐. 사람들의 공이 들어왔거든요. 고르네. 여기서 투심으로 똑같은 코스에 다시 한번 몸쪽인데요. 투앤투입니다. 투심으로 요쪽에. 5구째. 5구를 때렸습니다. 유격수. 이걸 안 칠래야 안 칠 수가 없죠. 박혜민이 잡았습니다. 투아웃. 이제 원아웃 나왔어요. 원아웃. 박혜민 선수입니다. 오늘 4타수 10만타입니다. 원아웃 남았어요. 타이밍 그럼 저 프로터 아니 한덕주 선수 교체를 하네요. 넣을게요. 어차피 아웃 카운트 하나밖에 안 남았으니까. 중간에 9번 한덕수 선수입니다. 아마도 김성규 선수의 승리로 들어가겠죠? 2구는 변화구 펀치자. 최동원 선수의 승리로 들어갈 것 같은데요. 끝났습니다. 진짜 엄청난 승부. 네, 여러분 이렇게 해서 이번 영상도 좋은 영상 되게 이상하게 Got the mojo deal, we been tripping like 80. Put it out the coupe at the light.